ނަމާދަކީ އިސްލާމް ދީނުގެ ރުކުންތަކުގެ ތެރެއިން ރުކުނެއް. ކީރިތި ޤުރުއާނާ ޠާހިރު ސުންނަތުގަ ވަނީ ނަމާދަށް ވަރަށް ބޮޑު އަހައްމިޔަތެއް ދެއްވާފަ. ނަމާދު ކުރުމަށް އަންގަވާ އަމުރު ކުރައްވާފަ ވަނީ ވަރަށްވެސް ގަދަ އަމުރަކުން. ނަމާދު ކުރުން މުސްލިމުންގެ މައްޗަށް ފަރުޟު ކުރައްވާފަ ވަނީ ހަތް އުޑުގެ މަތިން ސީދާ ބަސް ވަޙީ ކުރައްވައިގެން. 50 ނަމާދުން ފަރުޟު ކުރެވުނު އަޅުކަން ފަސް ނަމާދަށް ލުއި ކުރައްވާފަވޭ. އެ ފަރުޟު ނަމާދުތައް ރައްކާތެރިކޮށް ޙިމާޔަތްކުރުމަށް ސުންނަތް ނަމާދުތައްވެސް ލައްވާފަވޭ. އެ ނަމާދުގެ ކާމިޔާބާ ހެޔޮކަން ފުރިހަމައަށް ލިބިގަތުމަށްޓަކާ ޖަމާޢަތުގެ ނަމާދު ކަނޑައެޅުއްވެވި. ބަންގި ގޮވުން ޝަރުޢު ކުރެއްވެވި. ޖަމާޢަތަށް ހިނގާފާ ދިއުމަކީ ފާފަތައް ފުހެވި އަޖުރު ލިބިގެންދާ ކަމެއް ކަމުގަ ލެއްވެވި. ނަމާދު ކުރުމަށް އައުރަ ނިވާކުރުމާ ވުޟޫކުރުން ޝަރުޠެއް ކަމުގަ ލެއްވެވި. ކީރިތި ޤުރުއާނުގަ 30އަށް ވުރެ ގިނަ ސޫރަތުގަ 70އަށް ވުރެ ގިނަ ފަހަރު ނަމާދުގެ ވާހަކަ ބާވާލައްވާފަވޭ. އޭގެ ތެރެއިން 30އަށް ވުރެ ގިނަ ފަހަރު ނަމާދު ޤާއިމް ކުރުމަށާ ނަމާދަށް ރައްކާތެރިވުމަށް އަމުރު ކުރައްވާފަވޭ. ބާކީ އާޔަތްތަކުގަ ނަމާދުގެ މާތްކަމާ، ނަމާދު ޤާއިމް ކުރުމުގެ ދަރުމަޔާ ސަވާބާ، އޭގެ ބަރަކާތާ ޚައިރާތުގެ ވާހަކަޔާ، ނަމާދު އެޅުމާ، ނަމާދަށް ފަރުވާ ކުޑަކުރާ މީހުންނަށް ހުރި ވަޢީދާ އިންޒާރުގެ ބަސްފުޅު އައިސްފަވޭ. ނަމާދު ކުރުމަށް އަމުރު ކުރައްވާ އެންގެވުމަށްފަހު، ނަމާދު ނުކުރާ މީހުންނަށް ވަރަށް ވަރުގަދަ އިންޒާރުން އިންޒާރުވެސް ދީނުގަ ދެއްވާފަވޭ. ނަމާދާ ނުލާ މީހެއްގެ އިސްލާމްކަން ސީދާ ނުވޭ. ނަމާދަކީ އެންމެ ހެޔޮ ޢަމަލު. ﷲ ގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުނިޔެއާ ވަކިވަޑައިގަތުމުގެ ކުރިން މި އުއްމަތަށް ކުރެއްވި އެންމެ ފަހުގެ ވަޞިއްޔަތްޕުޅަކީވެސް ނަމާދާމެދު ކުރައްވާފާ ވަޞިއްޔަތްޕުޅެއް. އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވި ބަސްފުޅުގެ މާނައިގަވޭ. ނަމާދު ކުރުންމަތީ ދެމިތިބުމަށް ތިޔަބައިމީހުން ފަރުވާތެރިވާށޭ. އަދި ނަމާދު ކުރުމާމެދު ތިޔަބައިމީހުން ފަރުވާކުޑަ ނުކުރާށޭ. ޤިޔާމަތް ދުވަހު މީސްތަކުންގެ ހިސާބު ބައްލަވާއިރު އެންމެ ފުރަތަމަ ބައްލަވާނީ ނަމާދުގެ ހިސާބު. އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ރިވާކުރައްވާފާ ޙަދީޘެއްގެ މާނައިގަވޭ. އަޅާގެ މައްޗަށް ހިސާބު ބެއްލެވޭއިރު، އެންމެ ފުރަތަމަ ހިސާބު ބެއްލެވޭނީ އޭނާގެ ނަމާދާ މެދުގައި. ނަމާދު ކުރުމަށް އިސްލާމް ދީނުގަ އެހެން ހުރިހާ އަޅުކަމަކަށްވުރެ ބޮޑަށް ބާރުއަޅުއްވާފަވޭ. ރަށުގަ ޤާއިމްވެ ތިބޭ އިރުގަޔާ، ދަތުރު މަތީގަޔާ، އަމާންކަމުގަ ތިބޭ އިރުގަޔާ، ބިރުވެރިކަމާ ކުރިމަތިވެފާ ދަނޑިވަޅުގަވެސް އެ ނަމާދު ކުރުމަށް ވަނީ މުސްލިމުންނަށް އަމުރު ކުރައްވާފަ. މުސްލިމުންނާ އެބައިމީހުންގެ ޢަދުއްވުން ހަނގުރާމައިގެ މައިދާނުގަ ބައްދަލުވާ އެންމެ ނުރައްކާތެރި ދަނޑިވަޅުގަވެސް ނަމާދު ކުރުމަށް ވަނީ އަންގަވާފަ. މާތް ﷲ ކޮންމެ މުސްލިމެއްގެ މައްޗަށް ވަނީ ރެޔަކާ ދުވާލު ފަސް ނަމާދު ފަރުޟު ކުރައްވާފަ. އެއީ އިންސާނާގެ ހިތަށް ވެރިވާ ޣާފިލްކަމާ، އޭނާ ކުރެވޭ ކުށް ފާފައިގެ މިލައިން އޭނާ ޠާހިރު ކުރެވުމަށްޓަކާ. މި ނަމާދު މީހާ އޭނާގެ ފާފަތަކާ، މުންކަރާތަކާ، ފާޙިޝް ކަންކަމުން ދުރުކުރުވާ. އެހެންކަމުން ނިދިގެން ނުވަތަ ހަނދާން ނެތިގެން ވެސް ނަމާދެއް ނުކުރެވި ދޫވެއްޖެ މީހަކަށް ވެސް އެ ނަމާދު ނުކޮށް ދޫކޮށްލުމުގެ ހުއްދަ ލިބިގެނެއް ނުވޭ. ހޭލެވުމުން ނުވަތަ ހަނދާންވުމުން ވަގުތުން އެ ނަމާދެއް ކުރުމަށް އަވަސްވެގަންނަން ޖެހޭ. ނަމާދެއް ވަގުތުން ފާއިތުވެއްޖެ މީހާ އެ ނަމާދު ޤަޟާ ކުރުމަށް އިސްލާމް ދީނުގަ އަމުރު ކުރައްވާފަވޭ. އިސްލާމް ދީނުގަ ނަމާދަކީ ހަމައެކަނި ދުލުން ކިޔާލާ ކަލިމަތަކެއް ނޫން. އަދި އެއީ ވިސްނުމެއް ފިކުރެއް، ޚުޝޫޢަތްތެރިކަމެއް ނެތި ގުނަވަންތަކުން ކޮށްލާ ޙަރަކާތްތަކެއް ވެސް ނޫން. މަޤްބޫލު ނަމާދަކީ އެއާމެދު ވިސްނުމާ ފިކުރު ހިންގާ ޙާލު، އަޅުކަން ކުރެވޭ ފަރާތުގެ މަތިވެރިކަން ހިތުގަ ބާއްވައިގެން ޚުޝޫޢަތްތެރިކަމާ ކުރާ އަޅުކަމެއް. ނަމާދުގަ ޚުޝޫޢަތްތެރިވުމާ، ނަމާދުގަ ކިޔަވާ ޤުރުއާނާ އަދި ޛިކުރާމެދު ވިސްނުން ހިންގުމަކީ މުސްތަޙައްބު ކަމެއް. ނަމާދަށް ހުންނައިރު، ނަމާދުން ބޭރު ކަންކަމާމެދު ވިސްނުން ހިންގުމާ ދުރުހެލިވާން ވެސް ޖެހޭ. ނަމާދުގެ މުހިއްމުކަމާ ހެދި އިސްލާމް ދީން އަމުރު ކުރައްވާފަ ވަނީ ދަރިންނަށް 7 އަހަރު ވުމުން ނަމާދު ކުރުމަށް އެކުދިންގެ ބައްޕަ އެކުދިންނަށް އަމުރު ކުރުމަށް. އަދި ޢުމުރުން 10 އަހަރު ވާއިރު، އެކުދިން ނަމާދު ނުކުރާނަމަ، އެއީ ވަރަށް ބޮޑު ކުށެއްކަން އަންގައިދިނުމުގެ ގޮތުން ހާނިއްކަ ނުވާނެހެން އެކުދިންނަށް އަދަބު ދިނުމަށް ވެސް ނަބަވީ އިރްޝާދު ދީފަވޭ. ސުވާލަކީ، މައިންބަފައިންނަށް ދަރިންގެ ޒިންމާ ފުރިހަމައަށް އަދާ ކުރެވޭތޯ؟ މި ނަމާދާމެދު އަހަރުމެންގެ ނަފްސުތައް ހޭލައްވާލަން ނުޖެހޭތޯ؟ މާތް ﷲ އަމުރު ކުރެއްވި ގޮތަށް މި އަޅުކަން ކުރުމަށް ފަރުވާތެރިވާނީ ކޮން އިރަކުތޯ؟